꿈은 우리의 잠재의식이 드러나는 창으로 때때로 놀라운 방식으로 우리의 감정, 고민, 그리고 희망을 드러냅니다. 그 중에서도 소변과 관련된 꿈은 비교적 흔하게 나타나며 다양한 해석이 가능합니다. 이러한 꿈은 종종 우리 내면의 스트레스, 불안 또는 감정적 해소와 관련이 있으며 문화적 또는 개인적 맥락에 따라 그 의미가 달라질 수 있습니다. 이 영상에서는 소변 꿈의 의미를 깊이 분석하고 관련 문헌 정보 및 실제 사례를 바탕으로 꿈의 몽을 살펴보겠습니다. 소변 꿈은 기본적으로 배설과 해소 또는 정화와 관련된 상징적 의미를 가질 수 있습니다. 꿈에서 소변을 보는 행위는 신체적으로는 불필요한 것을 배출하는 과정을 나타내며 이는 정신적으로도 해석될 수 있습니다. 이러한 꿈은 우리의 감정, 스트레스 또는 억압된 욕구가 해소되거나 표현되고 있음을 시사할 수 있습니다. 소변 꿈은 종종 감정적 해소나 정화를 나타냅니다. 이러한 꿈은 꿈꾸는 사람이 일상생활에서 감정적인 부담이나 스트레스를 느끼고 있으며 이를 해결하거나 해소하고자 하는 내면의 욕구를 반영할 수 있습니다. 소변을 보는 행위는 억압된 감정이나 스트레스를 해소하는 상징적 행위로 해석될 수 있습니다. 소변 꿈은 또한 통제력의 부족이나 자제력이 약화되고 있음을 나타낼 수 있습니다. 꿈 속에서 공공장소에서 소변을 보거나 통제하지 못하는 상황에 처하는 것은 꿈꾸는 사람이 실제 생활에서 자신의 감정이나 행동을 적절히 통제하지 못하고 있다는 불안감을 나타낼 수 있습니다. 소변 꿈은 억압된 욕구나 필요를 표현하는 방식으로 나타날 수도 있습니다. 소변은 기본적인 생리적 욕구를 나타내므로 이와 관련된 꿈은 꿈꾸는 사람이 억압된 욕구나 욕망을 가지고 있음을 시사할 수 있습니다. 이러한 꿈은 꿈꾸는 사람이 자신의 욕구를 더 잘 이해하고 이를 표현할 필요가 있음을 암시할 수 있습니다. 화장실을 찾지 못하는 꿈은 꿈꾸는 사람이 현재 생활에서 감정적 또는 심리적으로 해소되지 않은 상태에 있음을 나타낼 수 있습니다. 이는 꿈꾸는 사람이 자신의 감정이나 욕구를 적절히 표현하지 못하고 있음을 의미할 수 있으며 해소되지 않은 스트레스나 불안이 있다는 것을 반영할 수 있습니다. 공공장소에서 소변을 보는 꿈은 종종 꿈꾸는 사람이 자신의 감정이나 생각을 공개적으로 드러내는 것에 대한 불안감을 반영할 수 있습니다. 이는 꿈꾸는 사람이 자신을 드러내는 것에 대한 두려움이나 다른 사람들의 시선에 대한 민감함을 나타낼 수 있습니다. 소변을 참는 꿈은 꿈꾸는 사람이 자신의 감정이나 욕구를 억제하고 있음을 나타낼 수 있습니다. 이는 꿈꾸는 사람이 자신의 욕구를 표현하는 데 어려움을 겪고 있거나 자제력을 발휘하려고 노력하고 있음을 의미할 수 있습니다. 이러한 꿈은 또한 스트레스 상황에서의 인내와 관련이 있을 수 있습니다. 사례 1 스트레스 해소의 상징으로서의 소변 꿈 한 직장인이 꿈에서 회사 내 화장실에서 소변을 보는 장면을 보았습니다. 그는 꿈속에서 큰 해방감을 느꼈으며 화장실을 찾지 못해 당황한 끝에 소변을 보게 된 상황이었습니다. 실제로 그는 직장에서 많은 스트레스를 받고 있었으며 이 꿈은 그의 감정적 해소에 대한 욕구를 반영한 것으로 해석되었습니다. 사례 2 자제력에 대한 경고로서의 소변 꿈 한 대학생이 꿈에서 공공장소에서 소변을 참는 장면을 보았습니다. 그는 꿈속에서 큰 불안감을 느꼈으며 소변을 참는 동안 주변 사람들의 시선을 의식하게 되었습니다. 실제로 그는 학업과 개인적인 문제로 인해 심리적 부담을 느끼고 있었으며 이 꿈은 그의 자제력과 감정적 압박에 대한 경고로 해석되었습니다. 사례 3 억압된 욕구의 표현으로서의 소변 꿈 한 여성이 꿈에서 길가에서 화장실을 찾지 못해 소변을 보는 장면을 보았습니다. 그녀는 꿈속에서 큰 긴장감을 느꼈으며 이 상황이 매우 불편하게 느껴졌습니다. 실제로 그녀는 가족과의 관계에서 억압된 욕구를 가지고 있었으며 이 꿈은 그녀의 내면에서 억압된 욕구가 표출되고 있음을 상징했습니다. 소변 꿈은 매우 다양한 상징적 의미를 지니며 꿈꾸는 사람의 감정상태와 상황에 따라 그 해석이 달라질 수 있습니다. 소변을 보는 행위는 기본적으로 해소와 정화, 통제력, 억압된 욕구 등의 다양한 주제를 반영할 수 있습니다. 꿈속에서 소변과 관련된 경험을 통해 꿈꾸는 사람의 내면 상태와 삶의 변화를 이해하고 그 속에 담긴 메시지를 현실에 적용할 수 있습니다. 꿈은 우리의 내면을 반영하는 중요한 창이기 때문에 이를 통해 자기 이해와 성장을 이루어 나가는 것이 중요합니다. 갓난아이의 대소변이 옷이나 몸에 묻는 꿈 갓난아이의 대소변이 옷이나 몸에 묻는 꿈을 꾸게 되면 남에게 구설 수가 있거나 창피한 일이 생긴다. 개천, 웅덩이, 세면장 등에서 소변을 보는 꿈 개천, 웅덩이, 세면장 등에서 소변을 보는 꿈을 꾸게 되면 창작품이나 논문 등의 결과에 대해 만족해하거나 사업이 번창하게 된다. 고양이가 오줌 싸는 꿈 몸이 안 좋아지거나 안 좋은 일이 생기는 흉몽 그릇에 담긴 물이나 소변, 강물 등에 불이 붙는 꿈 어떤 기업이나 회사 등에서 정신적, 물질적으로 크게 사업이 성공하게 됨 그릇에 소변을 보는 꿈 아내가 임신을 하거나 만족스러운 관계를 맺게 됨 그릇에 오줌을 받는 꿈 성적 만족을 느끼게 되거나 여성이라면 임신을 하게 됨 길거리에 노상방뇨하는 꿈 죄의식을 느낄 수 있는 일을 의미 남 앞에서 옷을 벗은 채로 부끄럽지 않게 대소변을 보는 꿈 자기만 알고 있던 나쁜 비밀을 누군가에게 털어놓게 되어 후련해짐 남이 보고 있어 소변을 누지 못하거나 잘 나오지 않은 꿈 어떤 일을 하든지 자기의 소원이 충족되지 않는다 남이 소변 보는 것을 보는 꿈 남이 어떤 소원을 충족시키는 것을 보게 되거나 남의 작품이 발표된 것을 읽게 되는 등 다른 사람의 일이 잘 풀리게 됨 대변이나 소변을 뒤집어 쓰는 꿈 돈벼락을 맞게 됨 대소변 볼 장소를 마땅히 찾지 못해 들어가지 못하는 꿈 자신이 원하던 일이 뜻대로 이루어지지 않음 대소변을 시원스럽게 보는 꿈 자신이 이루어졌으면 하고 바라는 소원을 성취하게 된다 대소변을 퍼서 논밭에 뿌리는 꿈 투자한 일에서 이득을 보게 됨 물인 줄 알고 마셨는데 소변인 꿈 환자의 경우 질병이 회복됨 바지에 오줌 싸는 꿈 시원하게 소변을 보았다면 진행 중인 일이 잘 풀리는 길몽 병원에서 소변 검사를 받는 꿈 건강에 주의하라는 암시 분뇨가 가득한 통에 오줌 싸는 꿈 좋은 일이 가득 생기게 될 것을 의미 세면실, 개천등에서 소변을 보는 꿈 자신과 관련된 이야기가 많은 사람들에게 알려지게 되거나 어떤 언론, 출판사에서 자기와 관련된 기사를 읽게 됨 소변으로 옷이나 몸이 젖는 꿈 소변으로 옷이나 몸이 젖는 꿈을 꾸게 되면 어떤 계약을 맺거나 창피를 당하게 된다 소변을 보기 위해 화장실에 들어가는데 잠이 깬 꿈 어떤 일에 관여하는데 자기가 바라고 있는 일은 이루어지지 않는다 소변을 보는데 돼지 새끼들이 몰려와서 받아 먹는 꿈 자신의 해놓은 일을 권위 있는 유명인이나 주변 사람에게 평가받게 됨 소변을 보는데 소변이 강을 이루어 흘러가는 꿈 사람들에게 큰 감명을 주거나 사회에 도움이 될 일을 하는 꿈 소변을 보다가 집이 그 소변에 떠내려가는 꿈 오랜 소망이 이루어지고 원하는 큰 일을 이루게 되는 운수대통의 징조로 아주 좋은 길몽 소변을 보지 못한 채 그냥 나오는 꿈 갈망하던 일이 좀처럼 이루어지지 않을 징조이다 소변을 아주 시원하게 보는 꿈 여러 사람에게 감동을 줄이리나 기분 좋은 일이 생길 꿈 소변을 자기 집 화장실에서 본 꿈 자기 집안 일이나 직장 일과 관련이 있다 소변이 가득한 구덩이나 비료통 등의 소변을 보는 꿈 문필가는 어떤 잡지사의 작품을 투고하고 실업가는 재물을 얻게 된다 소변이 변기에 넘치는 꿈 하는 일이 순탄하게 풀리고 재물운이 좋아진다 소변이 옷에 묻은 꿈 어떤 상호간의 계약을 맺거나 사소한 감정으로 불쾌한 마음을 갖는다 소변이 잘 나오지 않아 힘든 꿈 매사가 원만하게 이루어지지 못하고 소원 충족도 어려울 징조거나 실제로 소변이 마려운 경우에 꾸게 된 술집에서 술을 마시고 집에 와서 소변을 본 꿈 어떤 기관의 일거리를 맡아 다른 기관의 도움으로 이를 성사시키게 된다 시원하게 소변을 보는 꿈 행운이 오거나 여러 사람에게 감동을 주게 되고 여성의 경우 임신을 하게 된 아기가 오줌 싸는 꿈 재물운이 상승하고 좋은 일이 생기는 길몽 알몸으로 대소변을 보는데 부끄러움이나 불결한 느낌이 없는 꿈 상대방에게 숨겼던 과거사를 깨끗이 털어놓고 새 희망을 갖게 된다 야외에서 소변을 보는 꿈 사업과 관련된 일들이 충족되거나 성사된다 어두운 색의 소변 꿈 사업상 문제가 생기거나 어려움이 생김 오랫동안 소변 보는 꿈 자신의 회의적이고 부정적인 성격을 암시 오줌 줄기가 센 꿈 일이 잘 풀리고 좋은 일이 생기는 길몽 오줌으로 몸이 젖는 꿈 좋지 않은 일이 생길 흉몽 오줌을 누는데 멈추지 않고 계속 나오는 소변 꿈 재물운이 상승하게 되는 것을 의미 오줌을 먹는 꿈 횡재수가 따르는 길몽 오줌을 싸지 못하거나 잘 나오지 않는 꿈 일이 잘 풀리지 않는 것을 암시 오줌을 웅덩이에 버리는 꿈 사업의 결과가 좋아지는 것을 암시 오줌을 참은 꿈 자신의 평판이 나빠질 수 있음 오줌이 옷에 묶거나 방에 쏟아지는 꿈 불쾌한 느낌이 들었다면 좋지 않은 일이 생기게 되는 흉몽 오줌이 큰 강을 이루는 꿈 강이 크면 클수록 좋은 길몽 옷에 묻은 대변이나 소변을 물로 씻어내는 꿈 옷에 묻은 대변이나 소변을 물로 씻어내는 꿈은 얻었던 이권이나 행운을 다시 놓치게 될 조짐이다 옷에 소변이 묻은 꿈 어떤 계약을 체결할 일이 생기거나 사소한 감정상의 문제가 발생하여 불쾌하게 됨 옷을 다 벗은 상태에서 소변보는 꿈 자신의 비밀이 주변에 알려지는 것을 의미 요강에 앉아 소변보는 꿈 사업이 성공하여 재물이 생긴다 이불에 소변을 본 꿈 자신의 실수가 생겨 망신당할 꿈 자기가 소변을 누니까 온통 오줌 바다가 된 꿈 자기의 자금 힘의 도움으로 큰 세력을 움직이게 만든다 자기의 똥이나 소변을 누군가가 퍼가는 꿈 도둑이 들거나 돈을 잃어버리는 꿈 자기의 소변이 큰 강을 이루거나 한 마을을 덮은 꿈 자기에게 큰 권세가 주어지거나 자기 사상을 남에게 강력히 주장한다 자신의 집 화장실에서 소변을 보는 꿈 집안일이나 직장일과 관계된 일이 생김 재래식 화장실에서 소변을 보는 꿈 재래식 화장실에서 소변을 보게 되는 꿈은 근심 걱정이 사라지는 것을 상징합니다 전신이 인분이나 소변통에 빠진 꿈 악취를 느끼지 않으며 큰 횡재수가 생긴다 통증, 아픔을 느끼며 소변 보는 꿈 주변 지인들에게 위축되고 있는 자신을 의미 풀이나 나무에 오줌 싸는 꿈 자신의 이름이 유명하게 되는 것을 의미 피 오줌을 싸는 꿈 몸에 이상이 생기거나 가까운 사람이 재난을 당하는 흉몽 화장실에 가보니 온통 대소변이 범벅인 꿈 재물이 쌓이고 집안에 경사가 있음 화장실에서 대소변을 보는데 나오질 않아 그냥 나오는 꿈 화장실에서 대소변을 보는데 나오질 않아 그냥 나오는 꿈을 꾸게 되면 갈망하던 일에 장애가 생기거나 차질을 맞게 된다 화장실에서 소변을 보는 꿈 화장실에서 소변을 보는 꿈을 꾸게 되면 집에서 소변을 보면 집안이나 직장에서 좋은 결과를 거둔다 화장실에 대소변을 치우는 꿈 화장실에 대소변을 치우는 꿈을 꾸게 되면 마음속에 쌓였던 근심 걱정이 해소된다 그러나 재산상 손해를 볼 일이 생길 수도 있다 황금색 소변 꿈 금전운이 상승하는 길몽 흐르는 강물에 소변을 누는 꿈 꿈 속에서 강물이나 개천 혹은 시냇물 등 흘러가는 물 위에 소변을 시원하게 보았다면 이는 자신의 생각이나 소신을 마음껏 펼칠 수 있게 되거나 자신이 원하는 방향으로 자신의 일을 이끌어갈 수 있을 것임을 암시하는 꿈이다 흙, 대소변, 기름 등이 묻은 옷을 빠는 꿈 신분, 사업 등과 관계된 우한이나 오랜 근심이 사라짐